మై లార్డ్, ఈ జామకాయగాడు తనని తాను పేదవాడి అవకాడో అని పిలుచుకుంటున్నాడు. వీడి రేట్ ఎంత, నా రేట్ ఎంత? వీడికి అసలు నా వాల్యూ ఉందా? నేను సలాడ్స్ లో, టోస్ట్ లో, ఫిట్నెస్ ఇన్ఫ్లుయెన్సర్ల ప్లేట్ లో ఉంటాను, కానీ వీడేమో రోడ్డు పక్కన ఉప్పు కారం వేసుకుని తినే జనాల చేతుల్లో ఉంటాడు. నేను గుడ్ ఫ్యాట్స్, హార్ట్ హెల్త్ కు ప్రీమియం బ్రాండ్ అంబాసిడర్. వీడితో నన్ను పోల్చడమా? ఇది నా మార్కెట్ మీద దాడి. మై లార్డ్, ఈ జామకాయ గాడిని కఠినంగా శిక్షించండి. నిన్న యాపిల్ గాడు తల తిన్నాడు, ఇప్పుడేమో వీడు. ఇలాంటి పనికిరాని కేసులు తెచ్చి కోర్ట్ టైం వేస్ట్ చేయకు. జామకాయ అమాయకంగా మౌనంగా ఉన్నాడని తక్కువ అంచనా వేస్తున్నావా? రేటు సంగతి ఎలా ఉన్నా పోషకాల, న్యూట్రియంట్స్ విషయంలో ఎవరి విలువ వారిదే. కోర్ట్ అన్ని పరిశీలించింది. అవకాడో గుడ్ ఫ్యాట్స్, హార్ట్ హెల్త్ లో స్ట్రాంగ్. జామకాయ ఫైబర్, విటమిన్ సి, గట్ హెల్త్ లో పవర్ఫుల్. కాబట్టి ఈ కోర్ట్ తేల్చి చెబుతోంది, అవకాడో అహంకారంతో జామకాయపై వేసిన కేసు కొట్టివేయబడింది. అలాగే అవకాడోను మందలిస్తూ జామకాయను గౌరవంగా నిర్దోషిగా ప్రకటిస్తోంది. అందరూ ఒక లైక్ వేసుకోండి.